จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 3 เดือนพฤษภาคม พุทธศักราช 2567 เดือนพฤษภา วันตี้ 3 แรม 10 ค่ำ เดือน 5 ใต้ เดือน 7 เหนือ เดือนฝรั่งก็เดือนเมษ 20 แล้วก็ 24 2024 2004 วันนี้เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ เป๋นสัปดาห์แรกของเดือนแรก วันนี้รายการธรรมะประทีปส่องตางภาคเจ๊าก็ได้มาปบกับป้อแม่ปี้น้องญาติโยมท่านสาธุชนตังหลาย แหมครั้งนึ่ง แล้วก็เมื่อตะคืนประมาณสัก 9 โมง 10 โมงนี่ก็มีลม ญาติโยม ลมปั๊ดป๋ายไม้กิ่งไม้ ไม้แห้งไม้หยังก็หักหล่นลง แล้วก็ฝนบ่มีเต้าใด ฝนแมดแมดมอดแมด แต่ยังดีว่ามีลม ก็ทำหื้ออากาศเย็นขึ้น เย็นขึ้น ดีกว่าทุกวัน ว่าอากาศปลอดโปร่ง โล่งโปร่งจงโปร่งใจดีวันนี้นะ คิดว่าฟ้าฝนคงจะตกลงมา ก็จะย่างเข้าเดือนฤดูฝน ในก๋างเดือนพฤษภานี่ ญาติโยมท่านสาธุชน ภาวะฝนแล้งเกิดขึ้นทั่วโลกนะ ทั่วโลก โดยเฉพาะอย่างยิ่งตี้ประเทศต่างๆ ตี้เกิดความแห้งแล้ง อย่างอัฟกานิสถาน หรือตี้เกิดมีแผ่นดินทราย ผู้คนหลบอยู่ต๋ามมุมต๋ามหยัง ก็น้ำบ่มีกิ๋นมีใจ๊ น้ำแล้งแห้งขอดนะ ญาติโยม น้ำแล้งแห้งขอด น้ำตี้วัดพระพุทธบาทอุดมนี่ มีบ่อบาดาลอยู่สองบ่อ บ่อนึ่งก็อยู่ตี้ตังใต้วัด อันนี้บ่อนี้ก็สูบมาใจ๊ตึงวันตึงวัน และแหมบ่อนึ่งก็ใจ๊ร่วมกับเทศบาล อยู่ในเขตบริเวณสวนป่าอนุสาวรีย์ มุมทางทิศตะวันออกเฉียงเหนือ จะมีถังอยู่ตี้หั้น แต่ว่าวันสองวันเนี่ยมันน้ำแห้ง ญาติโยม น้ำแห้ง คือรอน้ำมาจึมลงในต้อ แล้วถึงจะสูบขึ้นได้ แต่ว่าก็ได้นำเรียนบอกคือแก่นายกเทศมนตรี เทศบาลตำบลเวียงฝางว่าขอได้จ้วยเอาน้ำมาใส่ถังตี้บนสำนักปฏิบัติธรรมตวย วันนี้คงจะมาสักสองลำ เพราะว่ามันแห้งจริงๆ มันแห้งจริงๆ แล้วก็ได้บอกคือคุณสมจิต คล้องเดิม ตี้เกยมาเจาะบาดาลตี้นี่ว่าสักวันว่างเว้นเวลาแล้วก็จะได้มาเป่า เอาเครื่องมาเป่าดูน้ำ ดูต้อมันตุ๊กมันตันอย่างใด เฮาก็จะได้ใจ๊น้ำใจ๊หยังเป๋นปัจจัยสำคัญนะ น้ำนี่ญาติโยม ปัจจัยสำคัญ น้ำแล้งแห้งขอด ภาวะโลกร้อน บ่ใจ้จ๋ำเพาะในประเทศบ้านเฮาเมืองเฮา ต่างประเทศอย่างประเทศเขมร ประเทศลาว ประเทศฟิลิปปินส์ นะ น้ำอย่างฟิลิปปินส์นี่เป๋นเกาะอยู่หลายพันเกาะ แต่ว่าน้ำมันเป๋นน้ำทะเล น้ำทะเลอยู่รอบเกาะ แล้วก็น้ำจืด น้ำจืดในแผ่นดินนั่นก็แล้งแห้งขอด ภาวะโลกร้อน อันนี้ก็เฮาก็จะต้องดูแลตั๋วเอง จ้วยตั๋วเอง แต่ละชาติ แต่ละบ้าน แต่ละเมือง ก็บริหารจัดก๋านเรื่องน้ำ ก๋านปลูกก๋านฝังอะหยังตี้เป๋นพืชพัณฑ์ธัญญาหารต่างๆ ก็ต้องใจ๊น้ำน้อย ตี้บนวัดพระพุทธบาทอุดมนี่ก็มีปลูกดอกปลูกดวงใส่กระถาง จึงบอกคือผู้ตี้มาบริการรดน้ำว่าเว้นวันหดเปาะ จะไปหดตึงวันนะ เว้นวันหด บ่หดตึงวัน มันก็มีชะลออยู่ความจุ่มความเย็นอยู่ นี่ก็เรื่องของดินฟ้าอากาศ ตี้เกิดภาวะโลกร้อน แต่ร้อนตังนอกแล้วก็จะไปหื้อมันร้อนตังใน ในจิตในใจ๋เฮานี่ก็หื้อมันมีธรรมะ หื้อมีหยังมาประพฤติปฏิบัติ ตี้จังหวัดจันทบุรีกะตี้ไหนฮู้นะ ตี้ลงข่าวแต่เจ๊าว่าตุ๊เจ้า ตุ๊เจ้าได้เป๋นฮีทสโตรก ญาติโยม เป๋นฮีทสโตรก กว่าเขาจะไปปะใส่ตุ๊เจ้าอายุ 76 เปลือยก๋ายตังบนนะ ผ้าลังโซะลังสะบ่เอาละ เปิดพัดลมโซ่โซ่ มูบหมูต๋ายอย่างอั้นน่ะ เลือดออกคูดัง เป๋นฮีทสโตรก บ่มีใผดูแลนะ ภาวะโลกร้อน จะต้องดูแลตั๋วเองตั๋วเก่า และน้ำดื่ม น้ำดื่มน้ำกิ๋น จะไปกิ๋นเย็นจ๋นเกินไป ทำหื้อมันเป๋นช็อกนะ ช็อกนะ เย็นจ๋นเกินไปนี่มันจะช็อกก้อยจีบก้อยหยัง หื้อดูร่างก๋ายสภาพตั๋วเฮา ว่าเฮาจะอดรนทนอยู่ได้จาใด ญาติโยม ยิ่งร่างก๋ายเฮาแก่เฒ่าวัยชราลงมานี่ก็ภูมิต้านทานต่างๆ มันก็ลดน้อยถอยลง ภูมิต้านทานต่อสภาพสิ่งแวดล้อม ต่อความร้อนก็ดี ต่อความอบอ้าวก็ดี ร่างก๋ายอุณหภูมิเนี่ยมัน ความต้านทานมันบ่เหมือนหนุ่มเหมือนก๋ำ เฮาเป๋นหนุ่มเป๋นก๋ำ เป๋นคนตี้มีก๋ำลังวังชาก็เยียะหยังบ่ค่อยอิดค่อยอ่อน นี่เวลาเฮาเตียว เฮาเดิน เฮาทำนั่นทำนี่ มันก็จะอิดอ่อนกว่าเก่ากว่าเดิม มันเป๋นไปต๋ามสังขารนะญาติโยม สังขารตี้เฮาใจ๊ก๋านใจ๊งานมานมนานเนี่ย มันก็ลดน้อยถอยลง ทรุดโทรมลง สังขารตี้มันบ่เนี่ยง บ่เตี้ยง บ่แต๊ บ่แน่บ่นอน สังขารนี่คืออะหยัง สังขารก็คือร่างก๋าย และจิตใจ๋เฮาเนี่ย เรียกว่าขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ทั้งหมดเนี่ยฮ้องว่าสังขาร มันเกิดขึ้นในเบื้องต้น มันแปรปรวนในท่ามกลาง และมันก็ดับสลายไปในตี้สุด บ่มีใผอยู่คงฟ้าคงทนอยู่โลกได้ 200-300 ปี๋ เถิงกาละเวลาก็ไปต๋ามหน้าตี้ ต๋ามอายุขัยของใผของมัน ถ้าโรคในตั๋วเฮานัก โรคประจ๋ำตั๋ว หรือโรคเกิดอุบัติเหตุต่างๆ มันก็ไปเวย มันก็ไปเวย สิ้นไป เสียไป ก่อนไป เนี่ย ญาติโยมต้องดูแลตั๋วเองตั๋วเก่า เรื่องสำรับกับข้าวอาหารก๋านกิ๋น ผ้านุ่งครัวใบ ตี้อยู่ตี้อาศัย ต้องดูแลนะ ญาติโยม ต้องดูแลระมัดระวัง แต่ว่านี่หันข่าวข่าวนึ่ง ข่าวนี้เป๋นข่าวของคนมีกลิ่นตั๋วว่ะ ญาติโยม มีผู้หญิงคนนึ่งอายุ 38 ไปทำงาน ไปทำงานแล้วก็สมัครงาน ผู้หญิงคนนี้จะมีเหงื่อซึมออกมาตางหน้าผาก แล้วก็ตางจั๊กกะแร้ ตางขี้แฮ้ ซึมออกมานะ จ๋นผ้านี่เปียะปอน เวลาเข้าไปนั่งทำงานในห้องทำงานนี่ ผู้คนใก้ชิดก็จะเหม็นกลิ่น จ๋นทำงานบ่ได้ คนใก้ชิดก็ไปลา ขอลาออกจากงาน บ่กล้าทำกับคนนี้ ว่ามีกลิ่นตั๋วแฮงนะ ผ้าเนี่ย มันบังคับบัญชาตั๋วเองบ่ได้ กลิ่นตั๋วมันแฮง ถึงแม้ว่าจะเอายาดับกลิ่นลูกกิ้งหยังมาใส่ก็ต๋ามเนี่ย มันยังซึมออกมาติ๊กๆ ซึมออกมาตางผิว เปิ้นว่าต้องมีก๋านผ่าตัด ผู้หญิงคนนี้ก็เลยว่า โอ้ เหตุเกิดตี้คนลาออกเพราะทำงานในห้องแอร์บ่ได้ เพราะกลิ่นตั๋วของตั๋วเอง กลิ่นตั๋วของตั๋วเองก็ต้องลา ลาละญาติโยม แล้วก็จะได้เข้ากับหมู่กับจุมบ่ได้ละ นี่เป๋นประเภทว่ากลิ่นตั๋วแฮงเนี่ย มันเป๋นตี้รังเกียจของสังคม ตี้บังคับบัญชาตั๋วเองบ่ได้ เหงื่อมันออก เหงื่อมันออกอยู่บ่ได้ เหงื่อออกปังพึกพึกตังหน้าผากตังจั๊กกะแร้ นี่ญาติโยม แล้วก็มาดูเถิงเฮาก็เหมือนกั๋น เฮาเนี่ยถ้าผ้าครัวเฮาบ่ซักบ่ตึงบ่ตาก กลิ่นหัวกลิ่นตั๋วตี้มันออก ผ้าเฮามันซับตั๋วเก่า มันมีกลิ่นนะ มีกลิ่น คนอยู่ใก้ชิดก็เหม็น คนตั๋วเองตั๋วเก่านี่มันบ่เหม็นตั๋วเก่านะญาติโยม บ่เหม็นตั๋วเก่า มีโยมเปิ้นจั่งซื้ออันนี้มาหื้อถวาย คือยาระงับกลิ่นตั๋ว เอาใส่ผม ผมนี่จะเหม็นก่อน เป๋นเหม็นก่อน แล้วก็กลิ่นตั๋วแรงเนี่ย เปิ้นว่าไปตี้ไหน ตุ๊ลุงขึ้นรถขึ้นรางนี่ ระวัง ระวังกลิ่นตั๋ว คนอื่นจะสาบ เฮาตั๋วเองมันบ่สาบ ตั๋วเก่านี่บ่สาบตั๋วเก่า อันนี้ต้องระมัดระวังเน่อญาติโยมนะ อยู่ใก้กับใผเปิ้นตั้งข้อรังเกียจเดียดฉันว่าเฮามีกลิ่นตั๋วแฮง กลิ่นตั๋วแฮงนี่ต้องระมัดระวัง นี่มันเกิดจากภัยตี้เกิดขึ้นจากความร้อน ภาวะความร้อน เหงื่ออะหยังมันออกมา เฮาก็ต้องดูแลตั๋วเองตั๋วเก่าตวย วันนี้ได้มาปะมาปบก็จะเอาสาระธรรม คลังธรรมมาฝากหื้อแก่ศรัทธาสาธุชนญาติโยม วันนี้เอาเรื่องมิจฉาจารีกถา มิจฉาจารีกถาว่าด้วยผู้ปฏิบัติผิดในป้อแม่ อันนี้มันเป๋นจาใด ผู้ปฏิบัติผิดกับป้อแม่นี่ปฏิบัติอย่างใดบ่ถูกต้อง พระพุทธเจ้าตรัสว่า เอวังกิจฉาพะโตโปโส มาตุอปริจารโก มาตริมิจฉาจริตวา นิระยังโสสุปัชชติ ขนาดพ่อแม่ แปลนะ ขนาดพ่อแม่เลี้ยงดูมาอย่างยากลำบาก เห็นป่านนี้ ผู้เป็นลูกกลับไม่ปรนนิบัติดูแลท่าน ผู้นั้นชื่อว่าปฏิบัติผิดในพ่อแม่ ย่อมเข้าถึงนรก ปะโต้ ญาติโยม บ่ใจ้ธรรมดาเน่อ ย่อมเข้าถึงนรก ตกนรกหมกไหม้นะ เนี่ยเปิ้นตรัส พระพุทธเจ้าตรัสไว้ว่า ขนาดป้อแม่เลี้ยงดูมาอย่างยากลำบาก เห็นป่านนี้ ผู้เป็นลูก กลับไม่ปรนนิบัติดูแลท่าน ผู้นั้นชื่อว่าปฏิบัติผิดในพ่อแม่ย่อมเข้าถึงนรก พ่อแม่นี่สำคัญนะญาติโยมนะ ปิตามารดาผู้กำเนิดเกิดเฮามา ผู้ให้ชีวิต ให้เลือด ให้เนื้อ ให้ทุกสิ่งทุกอย่างแก่ลูกเต้าบุตรธิดา ท่านเลี้ยงเรามาอย่างลำบาก ร้อนได้อาบ อยากได้กิ๋น ดูแลเฮาตั้งแต่นอนแบเบาะ ป้อนข้าวป้อนอาหาร หม่ำๆ ป๋าๆ บ่ฮู้เดียงสา บ่ฮู้กำคน ตุ๊กข์ยากลำบาก โดยเฉพาะอย่างยิ่งลูกเต้ามีกั๋นส่ำปี้ส่ำป๊อ ห้าหกเจ็ดคน โอ้ ลำบาก นี่ญาติโยม แต่ว่าป้อแม่เลี้ยงลูกอย่างลำบากเนี่ย ลูกซ้ำเป๋นคนบ่ปรนนิบัติดูแลท่าน เมื่อท่านเลี้ยงใหญ่ละนะ เลี้ยงใหญ่บ่ได้ปรนนิบัติดูแลผ่อกอยท่าน บ่ได้ทำกิจของท่าน บ่ได้ปกลุกปกนั่งเยียวยารักษาผ่อกอยต้าน ป้อหื้อป้อแม่ได้ตุ๊กข์กั้นดันยากลำบาก ผู้นั้นชื่อว่าปฏิบัติผิดวะนะ ผู้นั้นได้ชื่อว่าปฏิบัติผิดต่อป้อต่อแม่ ย่อมมีนรกเป๋นไป ย่อมตกนรกหมกไหม้ นรกคือความร้อนนะญาติโยมนะ นรกเฮาจั้งแจ้งได้ ไอ้สัตว์นรก ไอ้สัตว์ร้อน ย่อมนรก มีนรกเป๋นไป ฮิบ่ใค่มา ก๊าก็บ่ใค่ขึ้นเน่อ ตี้ได้ทำกับป้อกับแม่นะ เยียะหยังสะวึดสะวื้อ เยียะหยังสัดขว้างสัดขว้าง กับป้อกับแม่ เออ เฮาก็ตองมาดูหลายลายละญาติโยม ตองดูหลายลายละ อู้กับป้อกับแม่ อู้สัด อู้ขว้าง อู้บ่มีหางเสียงนี่นะ เอาละ มันจะได้ติดต๋ามตนตั๋วเฮา อันนี้อู้กับป้อกับแม่ เคารพนอบน้อม ป้อแม่เป๋นพระเจ้าขิ้นของเฮา เป๋นอาหุเนยยะบุคคล เป๋นลูกตี้ควรกราบควรไหว้ สนสรักบูชา บางคนนี่อู้ป้อแม่สองสามกำอู้บ่ดี ถ้าไปอู้กับแฟน อู้กับคนฮัก จ๊ะจ๊ะจ๋าจ๋า อ้างเดือนอ้างดาว อะหยังเซาะสรรมาหื้อหมดเนี่ย โอ้ มันผิดวิสัย มันผิดวิสัย เพราะฉะนั้นญาติโยมท่านสาธุชน ป้อแม่มีชีวิตอยู่ก็เลี้ยงดูท่าน ตอบแทนบุญคุณหื้อแก่ท่าน ดำรงตนเป๋นคนดี สมควรตี้จะได้รับทรัพย์สินมรดกตกทอด เมื่อป้อแม่ต๋าย ตั้งอกตั้งใจ๋ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ท่าน จะไปละ จะไปเพิกเฉย จะไปละเลยต่อหน้าตี้ รูปป้อรูปแม่ เอาติดไว้ข้างฝา เอาไว้ข้างฝา มันเก่ามันหมงก็เอาผ้าจุบน้ำมาเช็ดๆ หื้อใหม่ หื้อยิ้มใส่เปิ้น เคารพนับถือเปิ้น อาตมาเอาป้อเอาแม่มาอยู่ตวยนอนตวย เอากระดูกเปิ้นมาอยู่ตวยนอนตวย นึกเถิงว่าเปิ้นอยู่กับเฮา อยู่กับเฮา เดือนจีปี๋ใหม่ก็เอามาสละสลง น้ำเส้ามิ้นส้มป่อย เปิ้นอยู่กับเฮา เปิ้นก็อิ่มเอิบ อิ่มเอิบเบิกบาน เออ อยู่กับลูก อยู่กับลูกกับเต้า อันนี้เป๋นหน้าตี้ของเฮา ถ้าเฮาทำผิดกับป้อแม่เนี่ย นรกนะญาติโยม นรก เจ้นด่าป้อด่าแม่ ด่าในจิตในใจ๋ เยียะหยังสะวึดสะวื้อ เยียะหยังตืบตี๋นโยนเฮียน บ่ปอใจ๋นะ โอ้โห นรก นรกเป๋นตี้ไป นรกคือความร้อนนะญาติโยม คือความร้อนใจ๋ ต้องไปตกนรกหมกไหม้ อันนี้เป๋นข้อตี้นึ่ง มิจฉาจาริกถา เป๋นจารีต บุคคลใดทำผิดต่อป้อต่อแม่เนี่ย คือป้อแม่เลี้ยงมาอย่างลำบาก บ่ดูแลผ่อกอยท่าน ดูแลท่าน ผู้นั้นชื่อว่าผู้ปฏิบัติผิดในป้อแม่ ย่อมมีนรก ต่อไปแหมข้อนึ่งว่า มาตาปิตุฐานกถา ว่าด้วยฐานะของพ่อแม่ ป้อแม่เปิ้นก็มีฐานะ มีหน้าตี้ของป้อของแม่ พระพุทธเจ้าตรัสว่า พรัหมาติมาตาปิตโร ปุพพาจริยายติวุจจเร อาหุเนยยาจะปุตตานัง ปะชายะอนุกัมปกา พ่อแม่ผู้อนุเคราะห์เลี้ยงดูลูก ท่านกล่าวว่าเป็นพระพรหม เป็นอาจารย์คนแรก เป็นพระอรหันต์ของลูก นี่ญาติโยมนะ ป้อแม่ได้อนุเคราะห์เลี้ยงดูลูก ท่านกล่าวว่าเป็นพระพรหมของลูก เป็นพระอาจารย์คนแรก เป็นพระอรหันต์ของลูก อันนี้ก็จะได้อธิบายหื้อท่านทั้งหลายได้รับทราบรับฟังว่า ตี้ป้อแม่เป็นพระพรหม คำว่าพระพรหมเนี่ยคือ ถ้าเป็นปุคคลาธิษฐานเนี่ย พระพรหมจะมีสี่หน้า ญาติโยมเรียกพรหมสี่หน้า ตี้ในหนังสือสีปี๋ใหม่อะนะ ตี้ลูกสาวพญาพรหมเอาหัวของป้อ เอาหัวของป้อตั้งในพานในขัน เอามาบูชานะ บูชาตี้เขาไกรลาส พระพรหมสี่หน้านี่ก็หมายถึงคุณธรรม มีธรรมะ ตี้มีอยู่ในจิตในใจ๋ของป้อแม่เฮา เปิ้นบ่ต้องร่ำต้องเรียนตี้ไหน แต่มันเป๋นไปต๋ามอัตโนมัติ ว่าหนึ่ง หน้าตี้หนึ่งก็คือหน้าเมตตา หน้าตี้สอง หน้ากรุณา หน้าตี้สาม หน้ามุทิตา และหน้าตี้สี่ หน้าอุเบกขา พระพรหม ผู้ใหญ่ ป้อแม่ ครูบาอาจ๋ารย์ นักปกครอง ก็จะต้องมีธรรมะสี่ข้อเนี่ย เมตตา กรุณา มุทิตา อุเบกขา อยู่ในจิตในใจ๋ ถึงจะอยู่เป๋นธรรม ฮักลูกฮักหลาน ฮักลูกศิษย์ลูกหาพวกพ้อง เพราะเฮามีเป๋นพระพรหมของลูก เป๋นพระพรหมของลูก เฮาจะไหว้พระพรหมก็ไหว้พระพรหมประจ๋ำเฮือนเฮาก่อน นี่เป๋นข้อตี้นึ่ง ป้อแม่เป๋นพระพรหมของลูก ป้อแม่เป๋นครูคนแรกของลูก ครูคนแรกอะ สอนหื้อเฮาฮู้จักกำอู้กำจ๋า ม่ำม่ำป๋าป๋า สอนหื้อย่างเตียวเตาะแตะเตาะแตะ ป้อแม่เป๋นครูคนแรกของเฮา สอนทุกสิ่งทุกอย่าง สอนจ๋นเถิงว่าใหญ่โต ตั๋วเฮาใหญ่ขึ้นมา บ่อยู่ถ้อยฟังกำ ป้อแม่ก็ยังไปตวยเตียมตวยสอน สอนทั้งๆ ตี้บ่มีเงินเดือนสักบาทนะ เป๋นครูสอนโดยกิตติมศักดิ์ ป้อแม่เป๋นครู เป๋นอาจ๋ารย์คนแรกของเฮา จะไปลืมอาจ๋ารย์แรก ก็คือป้อแม่ สุดท้ายป้อแม่เป๋นพระอรหันต์ของลูก กำว่าอรหันต์เนี่ย แปลว่าเป๋นผู้หมดจดนะ หมดจด ฮักลูกฮักเต้านี่หมดจด ผุดผ่องยองใย บ่มีอินอันใด อื่นอันใดแอบแฝงอยู่ในจิตในใจ๋ ฮักบริสุทธิ์นะ ฮักบริสุทธิ์ เนี่ยญาติโยม แต่ก่อนเฮาหันป้อหันแม่ นั่งผิงไฟ นั่งผิงไฟ นั่งเต๋าฮังโลหิงไฟเนี่ย ถ้าไฟมันแตก ไฟมันแตก ถ่านมันแตก ละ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 เนี่ย เก็ดไฟเก็ดหยังเสด็จเข้าใส่ แม่จะเอาหันหลัง เอาลูกมาอยู่ตังหน้า บ่หื้อเก็ดไฟ สะเก็ดไฟสะเด็นใส่ลูก โดยความฮัก โดยความเมตต๋า โดยจิตอันบริสุทธิ์นะ โดยจิตอันบริสุทธิ์ เนี่ยเป๋นพระอรหันตาของลูกทุกผู้ทุกคน ลูกควรกราบ ควรไหว้ ควรสักการะบูชาพระประจ๋ำบ้านของเฮา บางท่านบางคนนี่สรรเสริญเน่อญาติโยม เอารูปป้อรูปแม่มากรอบเป๋นกู้กั๋น เอาห้อยคอ เอาห้อยคอ ไปไหนเดินทางด้วยปลอดภัยโดยสวัสดิภาพ บารมีของป้อแม่คุ้มครอง และอย่างตี้เขาเล่าว่า แม่เกิดเฮาวันแรกเกิดนั่นน่ะนะ เปิ้นจะฮักษาตี๋นสิ้นในวันเกิดไว้ ตี๋นสิ้นอี่แม่เป๋นสิ้นตวงนี่นะ เปื้อนเลือดเปื้อนหยังเนี่ย เปิ้นจะเก็บฮักษาไว้ เอาหื้อลูกไปเคียนหัว ไปเคียนหัวไว้แล้วไปรบทัพจับศึก ไปรบทัพจับศึกเข้าสู่สงคราม ข้าศึกมองบ่หันตั๋ว มองบ่หันตั๋วหันต๋น ฮับ รบทัพจับศึกด้วยความปลอดภัย ด้วยตี๋นสิ้นอี่แม่ ตี้มาเคียนหัว เคียนหัวไปรบทัพจับศึก นี่ขอหื้อไหว้ ญาติโยมไหว้ป้อไหว้แม่ สักการะบูชา เทิดทูนอยู่เหนือเกล้าเหนือกระหม่อม คุณพ่อคุณแม่เฮา เฮาไปเซาะตี้ไหน ความฮักเหมือนกับป้อกับแม่ เป๋นความฮักตี้บริสุทธิ์ บ่มีอย่างอื่นแอบแฝง แฟนเฮากา เปื้อนเฮากา เอามันฮักกำปาก มันอู้กำปากบ่ได้ มันหวังผลประโยชน์บ่ได้ แต่ตี้จะฮักเหมือนกับป้อแม่นี้บ่มี ญาติโยมนะ อันนี้คือต้านเปรียบเปยว่า ป้อแม่เป๋นพระพรหมของลูก ป้อแม่เป๋นอาจ๋ารย์คนแรกของลูก และป้อแม่เป๋นพระอรหันต์ของลูกของเต้า นี่ฝากไว้ อู้เถิงพระอรหันต์ญาติโยม เปิ้นประกาศทั่วบ้านทั่วเมืองว่าวันตี้ 1 เถิงวันตี้ 7 เนี่ย วันตี้ 1 เถิงวันตี้ 7 เนี่ย พระบาทสมเด็จพระเจ้าอยู่หัว จะมีพระชนมายุครบ 6 รอบในวันตี้ 28 ในระหว่างตี้พระองค์เสลิงขึ้นเสวยราชสมบัติ ได้ประกาศตนตี้จะเป๋นพระเจ้าอยู่หัวสืบสานจากพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ขอหื้อเฮาและต้านตังหลาย ได้ร่วมแรงร่วมใจ๋กั๋นปฏิบัติธรรม ปฏิบัติธรรมคือ เอาน้อมนำเอาธรรมะ มาขึ้นอยู่ในจิตในใจ๋ เปล่งวาจ๋าว่า พุทโธเมนาโถ ข้าพเจ้าขอเอาพระพุทธเจ้าเป๋นสรณะเป๋นตี้เปิ้ง ธัมโมเมนาโถ ข้าพเจ้าขอเอาพระธรรมเป๋นสรณะเป๋นตี้เปิ้ง สังโฆเมนาโถ ข้าพเจ้าขอเอาพระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง พุทโธ ธัมโม สังโฆ เน่อ ญาติโยม ปฏิบัติอยู่ในช่วงของวันตี้ 1 เถิงวันตี้ 7 เนี่ย ญาติโยมนะ วันตี้ 1 เถิงวันตี้ 7 เนี่ย ปฏิบัติกั๋นอย่างทั่วไป น้อมจิตน้อมใจ๋ไหว้พระสวดมนต์ เอาพระพุทธพระธรรมพระสงฆ์มาเป๋นสรณะเป๋นตี้เปิ้ง และแหมประก๋านนึ่งประกาศว่า วันวิสาขบูชาปี๋นี้ตรงกับวันตี้ 22 22 เดือนพฤษภาคมเนี่ย เดือนเนี้ยญาติโยม ทางสำนักปฏิบัติธรรม วัดพระพุทธบาทอุดม แหล่งตี้ 21 ของจังหวัดเชียงใหม่ ก็จะมีก๋านบวชเนกขัมมะชีพราหมณ์นุ่งขาวห่มขาวมาปฏิบัติธรรมกั๋นเน่อ เจิญจวนมาตั้งแต่วันตี้ 20 21 22 นะ 20 21 22 23 ตอนเช้าก็เสร็จพิธีลาสิกขาตอนเจ๊า บวชเนกขัมมะชีพราหมณ์ ในวันคล้ายวันเกิด วันตรัสรู้ธรรม และวันเสด็จดับขันธปรินิพพาน เป๋นวันวิสาขบูชา น้อมนำทาพระพุทธคุณ สำนักปฏิบัติธรรมก็จะปฏิบัติกั๋นทั่ว ทั่วจังหวัดเชียงใหม่ ก็แจ้งหื้อเจิญชวนญาติโยมต้านสาธุชน มาบวชเนกขัมมะชีพราหมณ์นุ่งขาวห่มขาวกั๋น ณ ตี้สำนักปฏิบัติธรรม วัดพระพุทธบาทอุดม แหล่งตี้ 21 ของจังหวัดเชียงใหม่เน่อ วันตี้ 20 21 22 อันนี้ก็ขอเชิญชวนทุกท่านมาในโอกาสนี้โตย เอาละ วันนี้รายการธรรมะประทีปส่องทางหมดเวลา เวลาหมด ต้องอำลาพาจาก จากศรัทธาสาธุชนญาติโยมไปก่อน รายการธรรมะประทีปส่องทางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร